다니엘 선지자가 예언적으로 암시한 것을 훗날 예수님께서 더욱 자세히 풀어주신 말씀이 있는데 그것은 마지막 때가 되면 사람들이 자신의 매일매일의 삶, 곧 직장생활, 가족의 일, 결혼계획, 자신들의 야망 등에 너무 흠취한 나머지 영원한 것을 망각하고 하나님에 대해 무관심하게 될 것이라는 것입니다. 예수님께서는 이 시대를 노아의 때와 비교하셨습니다. 사람들은 자신의 삶에만 너무 집착한 나머지 그 외의 것들에 대해서는 전혀 관심조차 가지지 않고 살 것이며 급기야 성경이 이미 경고했던 여러 가지 징조들이 일어나기 시작하는 것을 보고 앞으로 다가올 일들에 대해 준비해야 함에도 불구하고 여전히 자신들의 삶에서 헤어나오지 못하게 될 것이며 결국 다가올 일들에 대해 준비하지 못하고 오직 신실한 남은 자들만이 준비하게 될 것이라고 말씀하셨습니다. As Jesus warned, as Daniel predicted, the Romans would destroy Jerusalem and Jews became evicted progressively in the first and second century from Jerusalem and from the area of southern Israel. History has been plagued by anti-Semitism towards the Jews. This hatred of the Jews, we hate you. Jews were persecuted in every nation in which they lived. It's not even logical. And it is predicted in the Torah of the Jews, in the book of Deuteronomy chapter 28 and Leviticus chapter 26, that these things would happen to the Jews. I will take the children of Israel from among the nations, wherever they have gone, and will gather them from every side and bring them back into their own land. Now, the point of this passage is there's never been a point in history where the Jews have been gathered back to the land of Israel and been given back their land and given back their nationhood from all the nations round about, except in 1948. And though we were facing a major catastrophe, the feeling was that the experiment of establishing a Jewish state was about to come to an end. Someone from above had other plans. And within 6 days, we managed to overcome our enemies in each and every one of our borders and to reunite Jerusalem as the capital of the Jewish people, the capital of the state of Israel, but the capital of God in the world, as was announced 3,000 years ago by King David. You brought people from all corners of the earth, speaking, I don't know how many dozens of languages, into one country, and you revived this beautiful sleeping beauty into a language of use. In the last days, the ancient Jewish currency of the shekel will be revived. And guess what? Nearly 3,000 years ago, the prophet Isaiah predicted that water will gush forth in the wilderness and streams in the desert. The burning sand will become a pool, the thirsty ground bubbling springs. First people who came here saw nothing but salty water, desert. Once Israel became a nation in 1948, there was an intense national program of national reforestation, literally fulfilling this prophecy. And of course, Israel is the garden of the Middle East. You don't find so much agricultural land recovered from a desert wilderness anywhere else in the Middle East. The mountains will drip with sweet wine and fill the face of the world with fruit. You will hear of wars and rumors of wars. Nation will rise against nation and kingdom against kingdom. There will be famines, earthquakes, signs in the sun, moon, and stars. Nations will be in anguish at the roaring and tossing of the sea. Men will faint from terror, apprehensive of what is coming on the world. Such things must happen. People will be lovers of themselves, lovers of money, boastful, proud, abusive, disobedient, ungrateful, unholy, without love, unforgiving, slanderous, without self-control, brutal, not lovers of the good, treacherous, rash, conceited, lovers of pleasure. Over the years, Reach Out Trust has seen an increase in the falling away of people within churches from true Christianity. They've moved away from biblical truth. Whole denominations that at one time were biblically based and held to a biblical morality, having gone into everything from not simply religious apostasy, but even moral debauchery and a fundamental lack of financial ethics. There will be a convergence of calamities
environmental, economic, political, and strategic taking place. In desperation, the world will look to a political leader and a religious leader as some kind of a redeemer figure. The people of the world can live together in peace. We know that is God's vision. We need a leader, and we need a core of people surrounding that leader, not just one man, but we need the leader to deliver the message. The scriptures speak of a new kind of currency that will take place, some would suggest in the form of some kind of a microchip on the forehead or on the right hand, by which people will be able to buy and sell, but not be able to buy and sell without it. The essential technology already exists. Well, the book of Revelation tells us that will be a final currency. No one will be able to buy and sell without it. We are going to see Persia, that is Iran, emerging as a strategic threat to Israel's existence. We are told by Ezekiel, Russia, Turkey, and certainly the nations of Soviet Central Asia will come into some kind of a military confederation with Iran in order to invade Israel, leading up to some kind of a terrible conflict. The Torah obligates us. Make me a sanctuary and I will dwell amongst you. And this is exactly what we are doing. We are trying to build the house of God, the third temple. From the very first moment we actually begin, it should take between a year to 2 years to build. Despite the desires of many people over the centuries really to reopen it, it still remains closed as Ezekiel prophesied it would. It's entirely visible today, again, opposite the cleft in the Mount of Olives, overlooking the Kidron Valley, in the wall of Jerusalem on the east side of the old city. Still there. 예, 지금 다 이루어졌고 이제 위대한 통치자 적 그리스도가 나타나기를 기다리고 있습니다. 하나님께서는 다니엘의 큰 신상을 통해서 하나님의 계획을 알리셨고 그 계획이 다 이루어졌습니다. 그리고 지금 마지막 단계에 있는 모습을 볼 수가 있습니다. 아, 우린 잘 압니다. 그죠? 예, 금에 해당되는 바벨론, 머리, 그 다음에 메대와 바사, 그 다음에 헬라, 로마, 그 다음에 열발가락 시대. 지금은, 요 시점, 현 시점은 휴거가 일어날 요 시점에 지금 와 있습니다. 그리고 여기 이제 열발가락 시대는 적그리스도가 통치할 그런 시대에 이루어지리라고 보고 있는 겁니다. 이때에 뜨인 돌이 날라와서 이 발 부분을 치게 되는데 이때가 지상재림입니다. 그래서 예수님을 지금 가리키는 거죠. 지상재림 하시는데 그때가 이제 열발가락 시대에 여기에 맞게 되는 겁니다. 그러면은 이 신상은 산산조각이 나고 천년왕국이 이루어지는 것을 우리는 알 수가 있습니다. 이것은 느부갓네살 왕이 다니엘서 2장에 꿈을 꾸고 다니엘이 해석하는 내용입니다. 여기 마지막 부분에 보면은 또 왕이 보신 즉 사람의 손으로 아니하고 뜨인 돌이 신상의 철과 진흙에 발을 쳐서 부서뜨림에 지금 조금 전에 본 그 내용입니다. 때 철과 진흙과 록과 은과 금이 다 부서져 여름 타작마당에 겨같이 되어 바람에 불려 간 곳이 없었고 이 세상은 이제 곧 없어지는 겁니다. 예수님이 지상재림하시면은 이 세상은 없어집니다. 그래서 천년왕국으로 아까 목사님 말씀하신 그 천년왕국이 이 땅에서 이루어지는 겁니다. 그래서 우상을 친 돌은 태산을 이루어 온 세계에 가득하였나이다. 지금 이제 지상재림 이전 휴거 그때니까 지금 얼마나 휴거 때와 가까운지 우리는 볼 수가 있습니다. 여기 보면은 사탄의 모습이 나타나는데 이것은 요한계시록 17장 10절에 나타나는 사탄의 모습을 볼 수가 있습니다. 여기 성경에 보면 다섯은 망하였고 하나는 있고 지금 이것은 사도 요한이 보는 겁니다. 사탄의 모습이 좀 전에 보았던 그 신상하고 똑같습니다. 세계를 그동안에 지배하고 하나님의 백성을 괴롭혔던 그 나라가 이 일곱 개가 있는데 그 중에 다섯은 이미 망했죠. 로마까지는 망했어요. 로마가 망해서
서유럽 10개 나라로 지금 나눠진 것을 우리는 역사적으로 알고 있습니다. 그리고 하나는 지금 있고 그랬는데 여기에서 지금 사도 요한이 보는 거예요. 사도 요한이 살아있는 그 시대는 로마 시대죠. 지금 하나는 있고 로마가 지금 있는 그 시대죠. 아직 하나는 이르지 아니하였으나 이거는 열발가락 시대. 그 시대에 아니하였으나 이르면 반드시 뭐죠? 잠깐 동안. 이건 7년이에요. 그러니까 다른 나라에 비하면은 잠깐이라는 거죠. 7년 마지막 한 일의 동안에 통치를 하게 된다. 그래서 잠깐이라는 표현을 씁니다. 여기서 보면은 사탄의 머리가 7개예요. 그것은 지금까지 세상을 지배하고 하나님의 백성을 괴롭혔던 7나라를 대표하는 것을 지금 사탄의 머리로 지금 표현을 합니다. 그리고 뿔이 10개예요. 그리고 발가락이 또 있습니다. 그래서 이것은 10발가락 시대, 적그리스도가 통치하는 그런 시대다 이렇게 볼 수가 있습니다. 여기 보면은 애굽, 아수르, 바벨론, 바사, 헬라, 로마 지금까지는 지나갔어요. 이제 마지막 10발가락 10뿔 시대, 적그리스도가 통치하는 시대가 바로 눈앞에 다가오고 있는 것을 볼 수가 있습니다. 여기서는 외교협의회라는 데서 세계를 10개의 블록화를 시켰습니다. 지금 여기 보면은 1블록, 2블록. 그래서 1블록을 보면은 북미주, 미국과 캐나다와 멕시코 이렇게 해서 하나의 나라로 만드는 겁니다. 그래서 이미 부시 대통령 때 행정적인 체결은 다 했고 이미 화폐까지 나와 있습니다. 그 다음에 3지역을 보면은 여기에 한국이 여기에 들어가 있습니다. 그래서 담당이 교육질서인데 한국은 2008년부터 이것을 담당하게 됩니다. 그전에는 일본이었는데 이제 넘어오게 되었어요. 근데 이것이 과연 열발가락일 것인가? 지금까지 이제 그렇게 생각했는데 또 다르게 지금 생각을 할 수도 있습니다. 지금 여기 이 화폐가 나왔습니다. 로스 아메리카 아메로 그러고 여기 지금 나왔죠. 이게 지금 화폐가 2007년도 것도 있고 8년도 것도 이렇게 있습니다. 여기 보면은 지금 독수리가 아주 큽니다. 이 지구는 조그만하고요. 조그만한 지구 위에 독수리가 올라 있는 것을 볼 수가 있습니다. 독수리는 프리메이션에서 시작을 의미하고 태양신을 대리한다는 그런 의미를 가지고 있습니다. 그래서 이 프리메이션이 이 세상을 지배한다는 그런 의미를 여기서 담고 있습니다. 북미주 연합은 단순히 삼국의 통합만을 의미하는 것은 아니다. 달러와 유로화를 지금 아웃시키기 위해서 굉장히 작전을 많이 쓰고 있습니다. 이것이 아웃이 돼야 되거든요. 그래서 지금 아메로라는 이 돈이 아마 기축통화로 사용될 가능성이 많다. 그들은 지금 그렇게 추진을 하고 있습니다. 경제학자들이 가끔 얘기합니다. 곧 달러는 휴지 조각이 될 것이다. 지금 미국이 엄청난 부채를 지금 안고 있습니다. 절대적으로 회복할 수 없는 그런 부채를 지고 있습니다. 그래서 이것을 바꿀 때 그때 이들이 많은 이득을 보게 되고 또 한 가지는 미국의 중산층을 몰락시켜야 될 그런 사명이 있는 거예요. 그래서 앞으로는 지배층과 그 다음에 노예층 그렇게 해서 그들을 세계 70억 인구를 5억 내지 6억으로 줄인다는 것이 그들의 계획입니다. 지금 그들의 계획대로 놀랍도록 모든 것이 진행되어집니다. 그런데 이 화폐가 과연 중간 단위로 나올 것인가 아니면은 전자칩으로 바로 넘어갈 것인가 이것은 우리가 두고 봐야 될 그런 겁니다. 결국 이들의 목표는 전자화폐 그리고 사람을 감시하고 통제하는 이 666 메리칩으로 승부를 걸 거다 이렇게 조금 전에도 얘기가 나왔죠. 그런데 요즘 최근에 5월 달에 이게 나온 겁니다. 국민일보에 유럽 지금 이런 기사가 지금 나왔어요. 나왔는데 뒤에 보면은 10개국의 통합 논의 시작이 됐다. 그래서
유럽 10개 나라의 외무장관들이 회의를 했는데 미국과 같이 강력한 유럽 합중국을 만들어야 된다. 새로운 대통령을 만들고 강력한 합중국을 만들어야 된다. 여기 이 비전에 이들이 동의를 했습니다. 그런데 여기 보면은 영국이 지금 빠져 있어요. 영국이 가장 강력한 지금 영국이 빠져 있는데 이것은 뭐 바뀔 수도 있고 또 이 자체가 아닐 수도 있습니다. 그러나 우리가 성경에서 얘기하는 것은 옛 로마가 다시 부활하는 것이 더 성경적이에요. 그런데 강력한 신성 로마 열 발가락 이들이 과연 탄생할 것인가 이제 주목해 가지고 보고 있습니다. 그리고 하나님께서는 다니엘의 70일을 통해서 계획하셨고 지금 진행을 하고 계시는 것을 볼 수가 있습니다. 여기 보면 다니엘 9장 2절에 나 다니엘이 서책으로 말미암아 여호와의 말씀이 선지자 예레미야에게 임하여 고하신 그 연수를 깨달았나니 곧 예루살렘의 황무함이 70년 만에 마치리라 하신 것이라. 다니엘이 어느 날 예레미야의 예언서를 보는데 보니까 지금 바벨론 포로예요. 포로 기간이 70년으로 정해져 있다는 것을 보고 깜짝 놀라는 겁니다. 그래서 2절부터 그 쭉 이제 배옷을 입고 금식하면서 자신의 죄와 그 다음에 민족의 죄를 자복하며 그렇게 하는 겁니다. 하는데 우리 밑에 거 같이 한번 읽어보겠습니다. 시작. 내가 이같이 말하여 기도하며 내 죄와 내 백성의 이스라엘의 죄를 자복하고 내 하나님의 거룩한 산을 위하여 내 하나님 여호와 앞에서 간구할 때에 예, 쭉 이렇게 간구를 합니다. 그런데 여기 이제 70일에 대한 뼈대가 나오게 됩니다. 내 백성과 거룩한 성을 위하여 거기입니다. 여기는 이방인들이 여기서는 들어가지가 않아요. 내 백성 이스라엘, 이스라엘이 우리를 얘기하는 거, 여기서 내 백성이라는 것은 이스라엘 민족을 얘기하는 겁니다. 그리고 거룩한 성, 이스라엘 있는 성을 위하여 70일에로 기한을 정하였나니, 그렇게 분명히 여기서 못을 받고 있습니다. 그 다음에 밑에 그러므로 다시 한번 읽어보겠습니다. 시작. 네, 너희는 깨달아 알지니 예루살렘 성을 중건하라는 명령이 내려질 때가 70일의 시작이다. 그거예요. 그 다음에 기름 부음을 받은 자 곧 왕이 일어나기까지 7일에와 7일에 49년 동안 이제 예루살렘 성을 건축하는 거예요. 그 다음에 그 후에 62일에 가 끝날 때에 왕이 나타난다는 거예요. 그러니까 7일에와 62일에를 곱하면은 69일에가 되는 거예요. 69일에가 끝날 때 왕이 나타난다는 거예요. 정확하게 얘기를 하고 있는 겁니다. 지금 바로 여기에 나오는 종려나무 가지를 가지고 맞으러 나가 외치되 호산나 찬송하리로다 주의 이름으로 오시는 이 곧 이스라엘의 왕이여 하더라. 지금 그림은 볼품없고 실제로 예수님께서는 말도 아니고 당나귀 새끼를 타시고 예루살렘을 입성하시는데 놀랍게도 지금 예언하는 그 내용이 AD 32년 4월 6일 날 정확하게 이루어지는 것을 볼 수가 있습니다. 이때가 69일에가 딱 지나는 그 시점에 메시아가 항상 역사의 변화는 시작과 끝에는 메시아 중심으로 움직여지는 것을 볼 수가 있습니다. 62일에 후에 기름 부음을 받은 자가 끊어져 없어질 것이며 예수님께서 십자가에 돌아가시고 살아나시고 승천하여 없어질 것이며 예언을 하는 거예요. 장차 한 왕의 백성이 와서 그 성읍과 성소를 훼파하려니와 나오죠. 그때로부터 40년 후에 AD 70년 로마 대장 티투스에 의해서 성이 다시 함락되는 것 그것을 말하는데 이때는 이미
이방인의 시대에 들어간 것을 볼 수가 있습니다. 여기 그가 장차 많은 사람으로 더불어 한 일의 동안에 언약을 굳게 정하겠고, 여기에서 나오는 그는, 그가는 적그리스도를 얘기합니다. 한 일의 동안에 언약을, 이제 7년 언약을 굳게 정합니다. 그가 그 일의 절반의 제사와 예물을 금지할 것이며, 절반 반이 되면은 제사도 못 지내게 하고, 그 다음에 미운 물건이 날개를 의지하여 설 것이며, 또 이미 정한 종말까지 진노가 황폐케 하는 자에게 쏟아지리라. 예, 적그리스도는 결국 망하게 되는 겁니다. 그 밑에는 예수님께서 하시는 말씀인데 같이 한번 읽어봅시다. 시작. 나는 내 아버지의 이름으로 왔음에 너희가 영접하지 아니하나 만일 다른 사람이 자기 입으로 오면 영접하리라. 예수님께서 내가 메시아다, 내가 하나님의 아들이다 이러니까 그들은 이단이라고 죽여버립니다. 그러니까 자기는 안 믿는다는 거죠. 그러나 다른 사람이 오면은 그를 메시아로 받아들인다. 이제 앞으로 적그리스도가 왔을 때 그를 메시아로 받아들이게 되는 거죠. 자, 70일에를 한번 그려봤는데요. 예루살렘 성이 중건되고 7일에 49년 동안에 성이 중건되는데, 시작은 아닥사스다 왕입니다. 이 왕은 이미 바벨론은 망했고 지금은 메데파사, 바사 나라, 지금으로 말하면은 페르시아, 이란이죠. 이란 왕입니다. 이란 왕인데 느헤미야에게, 느헤미야 1장 2장 1절에서 9절에 보면은 성을 중건하라는 영을 내리는 겁니다. 그 전에도 있는데 그것은 실현이 안 됐고요. 그것이 BC 445년 3월 14일 날 이루어지는 겁니다. 그 다음에 62일에 여기에는 메시아가 예루살렘에 입성하는 거 아까 나왔죠. AD 32년 4월 6일 날 입성하는 그것이 요한복음 12장 13절에 있고, 이제 메시아가 없어졌고 그 다음에 지금은 이방인의 시대에 들어가 있습니다. 교회 시대라고도 얘기하죠. 요한계시록 2장 3장에 보면은 나타납니다. 그러면은 이방인의 시대는 언제 끝날 것인가? 성경은 기록하고 있습니다. 이방인의 수가 차기까지, 로마서 11장 25절에 기록을 하고 있습니다. 그 다음에 이방인의 시대가 끝나면은 마지막 한일회가 이제 시작이 되는데, 그 한일회가 7년이에요. 그러면은 이제 이방인의 시대가 끝나면은 7년만 지나면은 인류의 역사는 끝이 나고 천년왕국으로 들어가는 아주 긴박한 시대, 이게 바로 우리 시대에 이루어진다는 거예요. 이것이 얼마나 감격적이면서 얼마나 두려운 일인지 우린 정신을 차려야 된다. 그래서 목사님께서 막 이렇게 그냥 목을 수술하시면서까지 지금 말씀을 하시는 거죠. 여기에서 보면은 이 7년 대환란을 성경에서는 야곱의 환란이라고 이름을 지었습니다. 이것은 예레미야 30장 7절에 기록을 하고 있습니다. 왜 야곱의 환란인가? 7년 환란을 통해서 이스라엘 민족이 회복이 됩니다. 그들이 과거에 자기들이 이단이라고 죽였던 예수 그리스도가 우리의 메시아라는 것을 이제 환란을 통해서 깨닫게 되는 거예요. 깨닫게 되는데, 그래서 요한 7년 환란 동안 일어나는 여러 가지 재앙들이 요한계시록에 다 기록되어 있습니다. 요한계시록은 이 마지막 한일회에 필요한 말씀으로 성경은 기록을 하고 있는 겁니다. 그래서 여기는 이제 휴거가 일어나고 7년 혼인잔치, 7년 대환란, 적그리스도가 나오고 지상재림 이렇게 됨으로써 70일회가 끝이 난다 하는 것을 봅니다. 7년 환란의 첫 번째 목적은 이스라엘의 회복이다. 조금 전에 얘기한 내용이, 물론 이방인들도 거기에 따라서 앞으로 짐승의 표를 받지 않으면 순교하지 않으면 구원받지 못하는 그 두 가지 그 방법밖에 구원의 방법이 없는 지금 안타까운 일들이 너무나도 많이 일어나는데, 예수만 믿으면 구원받지 그 짐승의 표를 받는다고 지옥 가느냐 이렇게
참 안타까운 말씀을 하는 목사님들이 너무나도 많이 계시는데 성경은 문자 그대로 믿어야 됩니다. 666은 666이에요. 짐승의 표, 이건 사탄의 노예가 되는 거예요. 우리 한번 읽어봅시다. 시작. 슬프다 그날이요 비할 데 없이 크니 이는 야곱의 환난의 때가 됨이로다 하는 그가 이에서 구원하여 내물 얻으리라. 예. 그로 말미암아 이방인들이 구원을 받게 되는 하나님의 놀라운 계획을 우리는 보게 됩니다. 메시아를 거부한 이스라엘을 통해서 이방인들이 구원을 받게 되는 하나님의 놀라운 계획을 이 계획이 없었더라면은 우리는 너무나도 어려울 뻔했습니다. 우리 이 위대하신 하나님을 영광의 박수로 올려드리겠습니다. 그러므로 내가 말하노니 저희가 넘어지기까지 실족하였느뇨? 그럴 수 없느니라. 저희의 넘어짐으로 구원이 이방인에게 이르러 이스라엘로 식인하게 함이니라. 예. 아, 이스라엘 회복과 이방인 구원 계획. 요즘 요 최근에 자료인데요. 지금 이 자유진영, 한국이라든가 미국이라든가 유럽이라든가 이런 데는 이제 구원받을 사람들이 거의 다 된 거예요. 그래서 여러분들 아시지만은 전도해 보세요. 교회 나오는 사람 있습니까? 요즘 교회 새로 나오는 사람은 거의 수평 이동하는 사람이죠. 이사를 갔거나 뭐가 마음에 안 들어서 자기한테 안 맞아서 옮기는 사람들이지 새로 예수 믿는 사람 정말 희귀합니다. 이미 이방인의 시대가 끝나간다는 신호로 우리는 받아들이면 돼요. 세계에서 가장 예수 믿기가 어렵고 예수를 믿으면은 자기의 인생을 포기해야 되는 그런 곳들이 바로 유태인들입니다. 이스라엘이 그렇고 그 다음에 이슬람권이 그렇습니다. 그런데 놀랍게도 지금 이스라엘과 이슬람권은 놀라운 역사가 지금 일어나고 있는데 지금 통계를 제가 가지고 나왔습니다. 지금 이스라엘은 크리스찬, 메시아닉교 크리스찬이 약 2만 명 정도가 지금 되는 거예요. 그리고 교회, 가정교회가 한 150교에서 200교회 정도 되는데 이거는 정말 엄청나는 거예요. 그리고 기타 미국이나 이 캐나다나 이런 데 또 많이 있어요. 제가 한 두 달 전에 저 시애틀에서 오신 그 목사님 부부를 만났는데 이분들은 토라신학교 학장님인데 그분이 지금 시애틀에서 나가고 있는 그 히브리 교회 그분들은 토요일 날 모였는데 지금 메시아닉주 크리스찬이에요. 그분들이 한 2, 3년 전에 50명밖에 안 됐는데 지금 500명이래요. 그리고 이들이 얼마나 지금 예수님 오실 때라고 그래서 주일마다 나팔을 가지고 불면서 나팔 소리 듣는 연습을 하고 막 그렇게 한답니다. 그렇게 이스라엘이 변하고 있는데 이스라엘에서는 이 예수 믿는 사람들이 1년에 한 분을 모이는데 오순절 바로 다음 날 모인대요. 이번에도 모였는데 한 2,000명이 전국에서 모였다고 합니다. 지금 이들은 이스라엘도 마찬가지고 이슬람권도 마찬가지예요. 거기서는 사람이 전도해서 이 사람들이 전도를 받지는 않는데요. 왜 그러냐면 예수 믿는다는 자체는 삶을 포기해야 되기 때문에 예수님께서 직접 꿈으로 환상으로 나타나신대요. 그러니까 그들이 어떤 곳은 마을 전체가 예수 믿는 데가 있고 거기는 전도할 필요가 없다고 얘기합니다. 가만히 있으면 그들이 온대요. 지금 이런 놀라운 역사가 일어나는데 지금 요 통계가 쭉 나왔는데 다 읽기는 그렇고 지금 그 중에서도 가장 예수 믿기가 힘든다는 이란이죠. 이란은 2000년도에 22만이었는데 2008년에 700만으로 늘어났어요. 이거는 엄청난 수죠. 그 다음에 바로 위에 사우디 보면은 67년에 약 10여 명이 있었는데 2005년에 10만 명 정도로 늘어났습니다. 그리고 팔레스타인, 웨스트뱅크나 가자 지구에는 5천 내지 6천. 여러분, 우리가 볼 때는 얼마 안 되는데 이들은 대단한 겁니다. 대단한 성령의 역사 일어나고 있고 이것은 지금 이방인 시대가 빨리 마감되어야 된다는 하나님의 프로그램을 우리가 읽을 수 있는 겁니다. 마지막 한 일의 시작은 예수님 공중 강림.
예수님께서 공중 강림하심으로 휴거 사건이 일어나고 그 다음에 마지막 한 이레가 시작되는 것을 볼 수가 있습니다. 아까도 69이레가 끝날 때 메시아가 나타나죠. 예루살렘으로 입성하시는 메시아. 그리고 이제 이방의 시대가 끝날 때도 예수님께서 공중 강림하시는 거예요. 그럼으로써 이방인의 시대를 마감시키시고 그 다음에 7년 환란으로 들어가는 거예요. 들어가고 그 다음에 7년이 지나면은 예수님께서 지상 재림하는 지금 모습을 보여주고 있습니다. 우리가 보통 얘기들을 많이 하고 있습니다. 예수 믿으면은 예수님 오실 때 다 휴거된다고요. 그게 참으로 성경 어디에도 그렇게 기록된 데는 없습니다. 그건 바로 사탄의 작전입니다. 사람들을 깊이 잠들게 하는 사탄의 작전인 겁니다. 지금 요한계시록에 보면은 세 가지 종류가 나오는데 첫째는 인재앙이 나오고 그 다음에 나팔, 일곱 나팔 재앙이 나오고 그 다음에 대접 재앙이 이렇게 나오는데 여기 네 말탄 자들이 나오는데 예수님께서 계시록 6장부터 이제 이 환란에 들어가는 내용인데 첫 번째 인을 떼실 때에 나타나는 잘 안 보이죠. 흰색의 흰 말을 타고 지금 나타나는 사람이 있어요. 흰 말은 승리자가 탈 수 있는 말인데 요한계시록 조금 전에 보셨죠. 예수님께서 흰 말을 타시고 지상재림합니다. 그렇게 성경에 기록되어 있어요. 그래서 이는 예수님을 흉내내서 흰 말을 타고 내려오는데 흰 말의 얼굴이 별로 그렇게 밝지가 않아요. 이렇게 밝지가 거짓이라는 거지. 그리고 이 사람이 가지고 있는 것은 무기가 활입니다. 예수님께서는 말씀의 검을 가지고 싸우시는데 이 적그리스도거든요. 이 활을 가지고 나오는데 여기에 또 화살이 없어요. 이것은 뭐냐면은 거짓 그리스도다 또는 거짓 평화다. 7년 평화 조약을 하는데 중간에 깨버리잖아요. 그러니까 거짓이다 하는 것을 그 화살이 없다는 거예요. 그것으로 증명을 하게 되고 그 다음에 두 번째는 전쟁, 세 번째는 기근, 네 번째는 재난. 예, 마지막 한 이레에 대해서 한번 보겠습니다. 좀 전에 말씀을 드렸던 것과 마찬가지로 공중강림 때 이제 휴거 사건이 일어나는데 보통 예수 믿으면 다 휴거된다고 이렇게 자장가를 불러주는데 절대 성경은 그렇지 않습니다. 예수님께서 공중강림하시는 것은 예수님의 신부들을 환란에서 건져내는 겁니다. 그래서 혼인잔치로 데려가시기 때문에 거기에 합당한 자들을 데려가시는 거예요. 그래서 준비되고 예비된 그런 자들, 슬기로운 다섯 처녀와 같이 기름 등불을 준비한 자들이 갑니다. 예수님 오시기를 기다리지도 않고 예수님 사랑하지도 않고 그런 사람을 데려간다는 것은 참으로 말이 안 되는 거죠. 마지막 한 일에는 전 3년 반과 후 3년 반으로 나누어지는데 첫째 인을 떼실 때에 적그리스도가 맨 먼저 나타납니다. 그래서 지금 뭐 윌리엄 왕자가 적그리스도다 가장 닮은 게 많아요. 그런데 뭐 그건 확실히는 모르겠지만 어쨌든 지금 있는 사람이에요. 그러나 아직 적그리스도 영을 지금 안 받았기 때문에 그런데 어쨌든 나타나게 되고 그 다음에 좀 전에 평화조약 그 다음에 14만 4천과 두 증인 그 다음에 삼성전이 건축될 것이고 제사가 시작되고 그 다음에 666이 본격적으로 시행이 되는 이때는 666을 안 받으면은 음식을 못 먹을 정도로 그렇게 되어지죠. 그 다음에 후 3년 반 한때 두때 반때 한때는 1년이고 두때는 2년이고 반때는 반년이에요. 그래서 3년 반이 되는데 이때는 큰 환란이 임하게 되는 겁니다. 그래서 7년 환란 중에 후 3년 반은 엄청난 환란이 오는데 성경은 전무후무하다. 그래서 성경에서 전무후무하다는 데는 여기밖에 해당이 안 돼요. 보통 막 그런 얘기를 하는데 여기밖에 안 된다고 얘기를 합니다. 그래서 여기 이 내용들이 쭉 나타나게 되는 것을 볼 수가 있습니다. 그 다음에 14만 4천에 대해서 참 논란이 많아요. 14만 4천을 모집하는
단체가 있죠. 요즘 가장 많이 시끄러운 그 단체죠. 14만 4천을 모집을 하고 그 모집에 또 들어가게 되는 사람들도 많이 볼 수가 있습니다. 14만 4천은 유대인들이에요. 한일의 동안 예수 그리스도를 메시아로 증거하는 이스라엘 열두 지파의 사역자들이다. 마지막 전도 주자다. 이렇게 우리가 보면 되는 거예요. 밑에 보면은 내가 입맞은 수의 수를 들으니 이스라엘 자손의 각 지파 중에서 입맞은 자들이 14만 4천이니 7년 환란을 통해서 이스라엘이 회복되고 예수 그리스도를 메시아로 믿게 되고 그들이 사실은 그렇잖아요. 선민이라고 그랬는데 메시아도 못 알아봤어요. 죽여버렸어요. 참으로 면목이 없잖아요. 그런데 하나님께서는 성경 여러 곳을 통해서 그들을 회복시킨다고 약속을 하셨어요. 그래서 마지막 이들이 인을 받고 회복이 됩니다. 아, 예수 그리스도가 메시아였구나. 그들이 이제 아는 거예요. 그래서 마지막으로 그들이 예수 그리스도, 우리가 죽인 이 예수 그리스도가 메시아다. 이렇게 해서 땅끝까지 복음을 전파하게 되는 겁니다. 그것이 마태복음 24장 14절에 나오는 내용을 적용시킬 수가 있습니다. 14만 4천은 유대인 마지막 전도 사역자. 그렇게 우리는 보면 되겠습니다. 흰옷 입은 큰 무리가 지금 여기 나오죠. 여기서는 환란 때 순교당한 자들이 종려 가지를 들고 나오는 흰 무리. 여기하고 또 14만 4천하고는 구분이 돼야 됩니다. 전혀 다른 사람들이에요. 여기는 유태인들이고 여기는 환란 때에서 나온 순교당한 사람들이다. 그렇게 볼 수가 있습니다. 맨 밑에 한번 읽어봅시다. 시작. 지금 선교사님들이 이런 얘기들을 많이 하고 목사님들도 그런 얘기를 많이 해요. 땅끝까지 복음이 전해져야 되는데 무슨 그런 소리를 하느냐. 아직 예수님 오실 때는 아니다 이렇게 얘기를 하는데 끝이 오는 거는 휴거 사건 이후에는 이제 이 땅은 7년 환란, 공중에서는 혼인잔치가 시작되는 거예요. 그리고 끝이 나는 것은 예수님께서 지상 재림하심으로 이 세상은 끝나는 거예요. 이거 명확하게 성경에 있는 것을 이게 지금 구분이 안 돼가지고 그것도 사탄이 깊이 잠들게 하는 거기에 다 최면에 걸렸다고 우리는 보면은 됩니다. 이스라엘 이란 핵시설 공격 눈앞에 왔다. 이 전쟁은 휴거와 환란과 맞물리는 곡전쟁일 가능성이 많다. 그렇게 한번 볼 수가 있습니다. 곡 연합군과 이스라엘 전쟁 지금 성경에 나오는 거예요. 너를 돌이켜서 이끌고 먼 북방에서부터 나와서 이스라엘 산 위에서 떨어뜨리고 이스라엘에서 먼 북방은 러시아입니다. 여기서 나오는 곡이 바로 러시아를 얘기하는 건데 지금 에스겔서에 굉장히 상세하게 기록을 하고 있습니다. 너는 스스로 예배하되 너와 내게 모인 무리들이 다 스스로 예배하고 너는 그들의 대장이 될지니라. 이들이 지금 연합군들 뭐 이란이나 터키나 이제 연합할 거예요. 근데 하나님께서는 내가 투기한 맹렬한 노로 말하였거니와 그 날에 큰 지진이 이스라엘 땅에 일어나서 그날 이후에 이스라엘 족속은 나를 여호와인 줄 알겠고 지금 얘기했습니다. 이스라엘에서 먼 북방은 러시아라고요. 이란과 러시아는 군사 동맹 관계예요. 이란과 러시아는 같은 민족이에요. 이란 민족은 남 러시아 아리안족이다. 이란이라는 국호도 아리안의 땅이라는 고대 페르시아에서 나왔다 한다. 지금 이제 이 이란 대통령과 러시아 총리가 지금 이렇게 사진을 찍었는데 한민족이에요. 한민족인데 이들이 이제 이란 그쪽으로 와가지고 강대한 나라가 되는데 하나님의 참으로 오묘한 그 계획을 보면은 정말 놀라워요. 하나님의 위대하심을 우리는 볼 수가 있습니다. 만약 지금 이란이
지금 핵을 하기 때문에 이스라엘이 이란을 공격하는 거예요. 그런데 이스라엘이 이란을 공격하면은 러시아가 전쟁에 참가하도록 돼 있는 거예요. 그러면 지금 아까 좀 전에 읽었던 곡전쟁이 연결이 되는 거예요. 근데 만약 사우디아라비아가 핵을 지금 만들었다 그러면 이스라엘이 쳤다 그러면 러시아가 올까요? 안 오지. 아무런 관계가 없어요. 민족도 같지 않고 아니에요. 그래서 이 이란은 아브라함의 후손이 아니에요. 아브라함의 후손이 아니기 때문에 지금 이런 일들이 일어나는데 참 묘하게 일이 일어난다 하는 것을 우리는 볼 수가 있습니다. 그리고 터키가 또 이스라엘하고 가까웠어요. 그런데 작년 가을인가요? 터키에서 이스라엘은 공공의 적이다 이렇게 했거든요. 그리고 러시아가 또 막 이렇게 욕을 했어요. 그 왜 터키가 그럴까? 가만히 보면은 러시아가 이제 이스라엘로 공격할 때 그 터키로 와야 돼요. 터키가 이스라엘하고 관계가 있으면은 올 수가 없는 거예요. 그러면 돌아가려면 이거는 굉장히 어려움이 있거든요. 그래서 하나님께서 이들이 올 수 있도록 지금 작년에 이게 돌아갔어요. 그리고 더 재미있는 것은 이란이 그동안에 이스라엘과 우호적이에요. 항상 역사를 보면 도와줬어요. 그래서 바벨론 포로가 갔을 때 바벨론이 이제 망하잖아요. 이 메데 파사, 지금 페르시아한테 망하고, 그 다음에 이 페르시아가, 그다음 바사 페르시아가 이란이거든요. 이때 왕이 고레스 왕이 이스라엘 백성을 고국으로 돌려보냅니다. 참 신기하잖아요. 돌려보내는데 그냥 돌려보내는 게 아니에요. 성경 보면은 그 바벨론에서 성전에 호서 훔쳐온 기물들, 금그릇, 은그릇 이 모든 것을 다 가지고 보냅니다. 그리고 성전도 건축하게 도와줍니다. 이런 일이 어디 있습니까? 그 다음에 지금 아까 나왔죠. 아닥사스다 왕, 이 왕도 역시 페르시아입니다. 거기에서 성전을 지으라고 느헤미야에게 또 그렇게 합니다. 얼마나 우호적이에요. 또 우리가 잘 알고 있는 에스더 왕이 바로 이란의 그 왕이에요. 거기 또 에스더가 왕후가 되는 거예요. 이렇게 역사적으로 가장 이스라엘을 우호적으로 도와줬던 나라가 바로 이란이에요. 이란인데 왜 지금 최근에 와서 완전히 바뀌어버렸어요. 그래서 중동 국가에서 가장 악랄하게 이스라엘을 지금 뭐라 그랬냐면은 우리는 핵을 맞아도 괜찮아. 근데 너네들은 한 방만 맞으면 나라가 없어져. 막 이렇게 그냥 조롱도 하고 그랬거든요. 지금 마지막 이제 이런 일들이 일어나야 되니까 이스라엘이 지금 이란을 치면은 중동 국가는 물론이고 그 다음에 이 러시아가 와야 되기 때문에 일이 이렇게 지금 돌아가는데 하나님의 계획이 너무너무나도 놀랍다는 것을 우리는 알 수가 있습니다. 지금 요 최근에 이란 최고 지도자 카메네이는 7월 27일 마지막 전쟁 위원회라는 그들이 그 모임 이름이 마지막 전쟁이라고 되어 있는데 수준의 전쟁이 있을 것이다 이렇게 하고 각 이 군대 예? 그 사령관들 참모총장 이런 사람들을 다 모아가지고 지금 특별 경계 태세를 주문했다고 합니다. 그런데 이 모든 것들은 하나님께서 정하신 그 시간에 이루어진다. 지금 이스라엘이 이란 인근 지금 아제르바이잔 거기에 지금 시탈 차이 그 공군 기지를 이스라엘에서 매입했다는 이 신문 기사가 나왔어요. 조선일보인데요. 지금 요 거리가 보면은 여기에서 하면은 760km고 요 밑에 보면은 1500km예요. 그러니까 이쪽에서 공격을 여기인데 이스라엘 여기서 여기를 공격하면은 공중급유를 받아야 돼요. 근데 여기서는 안 해도 된다는 거죠. 거의 반 정도로 줄었어요. 지금 이렇게 돌아가고 있고요. 그 다음에 지금 우리가 살고 있는 시대에 대한 얘기인데 사람들은 빠르고 편리함으로 적응해 가며 스스로 감시받는 유비쿼터스 컴퓨팅 시대에 들어가고 있다. 우린 거기에 지금 적응하고 있어요. 우리는 스마트폰이나 또 우리가 사용하는 이 지금 카드 이런 것들을 통해 가지고 그 시대로 지금 들어가고 있습니다. 우리가 사용하고 있는 스마트폰
페이스북, 이메일, 인터넷 이런 것들은 지금 철저하게 다 감시를 당하고 있습니다. 다 어딘가에 지금 녹음이 되고 그것이 다 저장되고 누군가 그 사람에 대해서 언제 행적을 알려면은 다 찾을 수가 있도록 되어 있습니다. 철저하게 지금 감시를 받고 있는 거예요. 그 다음에 UCT, 예, 지금 이제 유비코스트 C를 만든다는 거예요. 근데 이것이 우리에게는 너무나도 편리한데 그 통제와 감시 속으로 지금 빠져들어가고 있습니다. 지금 CIA가 프리메이션의 기관이에요. 그것도 참 희한하죠. 근데 거기에서 그 페이스북이 그들이 감시하는 도구예요. 우리는 그걸 모르고 막 쓰고 있는데 그 페이스북은 CIA에서 철저하게 감시를 하고 있는 거예요. 그래서 음성과 지문을 통해서 누군지도 알고 다 알 수 있도록 지금 되어 있어요. 그러니까 페이스북은 여러분 안 쓰는 게 좋아요. 뭐 다른 스마트폰도 마찬가지예요. 다 되는데 특히 페이스북은 더 그렇습니다. 여기에는 컴퓨터와 칩, GPS 시스템으로 이 모든 것이 완벽하게 이루어지고 있는데 그 사회에 우리는 이미 살고 있습니다. 열쇠를 잊고 집을 나왔거나 컴퓨터 비밀번호를 잊어버려 당황했던 경험 한두 번쯤 있으실 겁니다. 미국 등에서는 이런 개인정보를 담은 무선인식칩을 자신의 몸에 이식한 인간 사이보그들이 늘고 있다고 합니다. 신현준 기자의 보도입니다. 이른바 인간 사이보그 미키 스칼라 씨. 리더기에 손을 대자 컴퓨터가 저절로 켜집니다. 손등에 개인정보를 내장한 무선 인식칩을 집어넣었기 때문입니다. Just wave your hands and, you know, something happens, an event occurs, whether it's door or password or, you know, internet information being displayed to you. I like that magic aspect. 동전보다 작은 이 무선 인식칩의 가격은 2,000원 정도. 일단 한번 손등에 집어넣으면 100년 동안 작동하며 수술도 비교적 간단합니다. 무엇보다 암호를 일일이 기억하지 않아도 되고 또 개인정보가 누출될 위험도 없는 게 장점입니다. 그라프 스트라 씨는 자신의 여자친구와 함께 칩을 손에 이식했습니다. I just felt like, you know, this technology is functional and the impact on the body is very, very low. So the benefits outweighed any possible risks involved. 이 실험엔 전 세계에서 20여 명이 참가하고 있습니다. 하지만 아직 부정적인 시각도 많습니다. So the chip thing seemed to be just like the ultimate way for like the government to kind of corporations almost more to kind of control everyone and track what they're doing. 컴퓨터와 사람이 하나 되는 세상이 이제 현실로 다가오고 있습니다. YTN 신현주입니다. 네, 시간이 없으니까 지금 정부에서 정부는 도시 전체에 유비쿼터스 기술을 적용한 UCT를 활성화하기 위해서 앞으로 5년간 4,900억 원을 집중 투자하기로 했다. 전국의 52개 도시가 UCT로 건설된다. 지금 여기 이제 중심이 돼가지고 모든 것들을 통제할 수 있는 이것이 그래서 똑똑한 미래 도시라고 얘기하는데 철저한 감시 속으로 들어가고 있는 겁니다. 지금 위성이 있고요. 컨트롤 센터가 있고 여기 빅브라더라고 그러고 경찰이 있고 여기 칩만 집어넣으면은 이 모든 것이 지금 연결이 되는 겁니다. 그래서 여기서 보면은 상품에 대해서는 RFID 칩, 상품 보안 금융 관리 이런 것들은 지금 그 유전자가 들어있는 것이 아니고 그냥 666 기능이 들어있는 그런 것들이죠. 그 다음에 사람에게는 이제 결국은 베리칩을 넣는 거예요. 베리칩은 무서운 게 128개의 유전자 메모리 코드가 들어있는 것이 거기에 있어요. 그거는 조금 이따가 보도록 하겠는데 어쨌든 이 두 가지 다 666입니다. 이 매매의 수단으로 다 활용되는 것이고 또 여기에 기본은 바코드입니다. 바코드에 보면은 맨 시작과 끝과 중간에 가늘고 긴 두 개가 있는데 이것이 컴퓨터 부호로 6입니다. 그래서 666이 되는 겁니다. 지금 여러분들 신문에 보셨죠? 이건 조금 됐는데 국내 빅 5개 병원 스마트 병원 각축 해가지고 지금
이 칩을 몸에다가 넣으면은 우리가 혈당 체크할 때도 이렇게 피를 찔러가 뺄 필요가 없죠. 병원에 갈 필요도 없고 자동적으로 스마트폰으로 연락이 오고 처방전이 오고 그렇게 얼마나 좋습니까? 이것이 칩이 있으므로 가능합니다. 지금 생명칩, 칩이 내장된 신용카드 7월부터 나온다. 지금 이게 외환은행에서 지금 하는 건데 사람들이 요구할 경우에 지금 이것을 내주는 겁니다. 이것은 은행 업무도 다 하게 되고 또 이 사람에 대한 신상 정보가 다 들어가는데 이것을 생명칩이라고 그러는데 소방방재청에서 중심이 돼가지고 그래서 갑자기 사고가 났을 때 병원으로 지금 이동하는 동안에 이 카드만 보면 아 이 사람이 병명이 어떤 것이 있고 혈액형이 뭐고 다 알 수 있는 거예요. 그러니까 아주 편리하다는 거예요. 이제 이거 다음에 이제 몸에 요걸 이제 잊어버리니까 몸으로 이제 집어넣자 이렇게 되는 거죠. 지난번에 국민일보에 나온 거죠. 전신마비 환자 생각만으로 커피를 마셨다. 말도 못하는 58세 캐시치 허친슨 씨는 전신마비 환자가 커피를 마시고 싶다는 생각을 하자 로봇이 커피통을 전해줍니다. 자기 몸으로는 아무것도 할 수 없는데 생각만으로 아 내가 커피 먹고 싶다 했을 때 로봇이 와서 커피를 갖다 주는 그런 것을 지금 대학에서 연구를 해가 실험을 했는데 성공을 했어요. 컴퓨터와 베리칩의 완벽한 조화. 베리칩은 666으로 구성되어 있다. 그건 뭐 우리 아는 거고요. 컴퓨터는 숫자로 풀이하면 그것도 666이 나오는 거예요. 6은 사탄의 수거든요. 예, 컴퓨터 그러면은 지금 6배수로 나오는데 C가 18이 되죠. 세 번째죠. 36이 18. 이런 식으로 6의 배수로 해가지고 하면은 컴퓨터가 바로 666이 나오는 겁니다. 몇 밑에 한번 읽어봅시다. 시작. 지혜가 여기 있으니 총명 있는 자는 그 짐승의 수를 세어보라. 그 수는 사람의 수니 666이니라. 예. 유럽연합 본부 3층에 있는 짐승, 비스트라는 이름을 가진 이 컴퓨터가 있는데 지금 2009년 12월 코펜하겐 기후변화협의회에서 각 나라의 정상들이 여기에 각 나라의 정보를 저장하겠다고 서명을 했다고 합니다. 그러니까 지금 우리 정보도 이미 여기에 다 들어가 있다 이렇게 보면은 되는 거죠. 지금 베리칩이 나왔어요. 이 베리칩에는 이쪽이 지금 안테나 부분 코일이 많이 감겼어요. 여기에서 이제 위성으로 보내는 거죠. 그 다음에 여기 이 가운데는 리튬 배터리라는 게 있어요. 이 배터리는 한번 넣으면은 또 배가 충전을 할 수 없으니까 사람의 체온으로 인해가 충전이 자동되도록 되어 있는데 이것을 넣는데 사람 몸에서 체온 변화가 가장 많은 곳이 어딘가 그것을 연구했는데 놀랍게도 오른손과 이마래요. 너무너무 놀랍지 않습니까? 그게 이제 동력 역할을 해주고 그 다음에 저 맨 끝에 거기에 지금 128개 유전자 메모리 지도가 거기에 들어있는데 사람은 300억 개의 유전자가 있고 베리칩에 내장된 128개의 유전자 메모리 코드로 사람의 감정을 조정할 수 있는 300만 개를 사람의 감정을 조정할 수 있는 것이 300만 개인데 그 300만 개를 조정할 수 있는 그것이 여기에 들어있는 128개의 유전자 코드라는 거예요. 얼마나 이거 놀랍습니까, 여러분? 너무너무 놀랍는 거예요. 그래서 컴퓨터로 바꿀 수가 있는 거예요. 내가 예수를 믿는데 내가 예수를 안 믿고 사탄을 찬양하게 하면은 사탄을 찬양하게 되는 거예요. 그러니까 이거는 절대 받으면 안 되는 거지. 예? 그런 어마어마한 거예요, 이거는. 칼 샌드 박사 증언을 보면은 이분이 이 베리칩은 키신저가 그 프리메이션의 지금 우두머리급인데 이 사람이 미국의 이 전문가들 100명과 칼 샌더스 박사라는 이 사람이 이제
지휘자가 되고, 그래서, 17번을 미팅을 했다고 그래요. 그 이유는 사람의 몸에 넣어가지고 앞으로 전 세계 사람을 컨트롤 할 수 있는 베리칩을 만들어 달라. 그래서 주문을 받고 이들이 32년이죠. 32년 동안 100명의 과학자들이 연구한 거예요. 이건 여러분 대단한 겁니다. 그것이 조그만하다고 그것이 뭐 어떤 사람은 뭐 몇백 개도 받겠다 뭐 이런 소리 하는데 참으로 무식한 얘기예요. 100명이 32년간이죠. 연구한 거예요, 여러분. 대단한 과학입니다. 요즘 칼 샌더스 증언이 나오는데 시간이 없어서 많이 못 듣겠어요. It's not going to be hard to get people to take it. They're going to think it's a good thing. God's word says don't take it. In California, you cannot get welfare unless you have your hand imaged. So there is a move for the right hand to be used for identification. I have here in the front of my book, this is the BioJex project. I've had to blank out some things that were secret, top secret. But this is the device that puts the microchip in. I want you to turn with me to Revelation for a moment. Revelation chapter 16. In my efforts to try to stop the microchip from being to stop it from being manufactured, I knew that research had not been done on the effects of lithium in the body. So I called a doctor at the Boston Medical Center who had been on the project. I said, what would happen if the microchip gets shattered or broken and the lithium is in the body? He said, you would get a sore. He said, you would get a sore like a boil. I said, what kind of sore like a boil? And I was writing all the time. He said, you'd get a grievous sore. It would not heal. I was looking at Revelation 16:2 a short time after that. And the first went and poured out his vial upon the earth, and there fell a noisome and grievous sore upon the men which had the mark of the beast, and upon them which worshipped his image. This is a single sore. Will God cause the microchip to be shattered in all those people that receive it? I don't know. I just think it's very unusual that there would be a sore that would be one sore, not many sores. God has very carefully told us in His Word not to take a mark in the forehead or in the hand. It was very easy to get babies to put this microchip in. All they did was run an ad in the paper, and they said $25 will be paid for every child birth through 1 year old that you bring for a government experiment. Women lined up in the rain with their babies to get the microchip. And so the message I give you tonight and the message that we share is that this is real. Stand in God's word and don't take it. I met with a man from the CIA in Manassas, Virginia, and he warned me about some of the things that I was saying. But he also told me, you can't stop this thing. And I told him, I'm not trying to stop it. I'm trying to warn God's people. And so our reason for being here is not to cause you to form a group to go against the government. Our reason for being here is to inform you so you will be stronger in Jesus Christ. I believe if God's people will pray, and we can have one more day, one more week, one more month to tell people about Jesus Christ. Yeah.
예, 거기까지만 봅시다. 아, 지금 여기 성경에 보면 한번 읽어봅시다. 시작. 첫째가 가서 그 대접을 땅에 쏟아매 악하고 독한 헌대가 짐승의 뼈를 받은 사람들과 그 우상에게 경배하는 게 나타나더라. 네, 이런 것이 나타난답니다. 여러분, 얼마나 힘들겠어요. 지금 베리십을 받으면은 지금 의학적으로도 이런 피부병이 난다고 지금 얘기를 하고 있는데 성경이 바로 그렇게 얘기를 하고 있습니다. 666을 받는 순간, 받으면은 뭐 나중에 성형 수술이가 빼버리지 그건 절대 안 되는 거예요. 한번 받으면은 이건 소유권을 주장하는 거거든요. 인이라는 거는 소유권을 얘기하는 거예요. 성령의 인을 받으면은 하나님의 소유가 되는 건데 이 666을 받으면 사탄의 소유가 되어버리는 거예요. 그 다음에는 방법이 없어요. 성경은 그거를 받으면은 밤낮심을 얻지 못하고 지옥에 간다. 간다 그러면 가는 거예요. 거기에서 뭐 아니니 이거는 참으로 안타까운 얘기를 하는 거예요. 생명책에서 이름이 빠져버리는 거예요. 그 다음에는 회개가 안 됩니다. 이거는. 예, 사탄의 노예책에 기록이 되는 겁니다. 자, 한번 읽어봅시다. 시작. 내 백성이 지식이 없음으로 망하는도다. 내가 지식을 버렸으니 나도 너를 버려 내 제자가 되지 못하게 할 것이요. 예. 앞으로 환란에 들어가면은 이것을 안 받으면은 우리의 삶을 포기해야 되는 그런 일이 일어납니다. 베리칩 확인 증명 2009년도 이렇게 지금 미 식약청에서 사람의 몸에 넣어도 된다고 하는 건 이 베리칩밖에 없어요. 근데 지금 말썽이 많으니까 파지티브 아이디라고 또 이름을 바꿨어요. 바꾸고 하는데 어쨌든 몸 안에 넣는 거는 무조건 안 되는 거예요. 무조건 안 되는 거. 예, 그거는 우리가 우리와 우리 자녀들과 다른 사람에게 전달을 해야 되는 겁니다. 그래서 조지 오웰이 예견한 빅 브라더 시대, 이분이 1984년에 책을 썼는데 지금 그 빅 브라더 시대로 우리는 들어가고 있는 겁니다. 그래서 이제는 모든 것이 얽히고 얽힌 감시의 시대가 도래하고 있다. 당신의 생각까지도 바꿀 것이다. 조금 전에 얘기했죠. 생각을 바꾸는 거예요. 빅브라더 시대. 여기는 베리칩과 컴퓨터에 의해서 가능하다. 이렇게 볼 수가 있습니다. 7년 환란 전 휴거가 일어나는데 휴거가 어떻게 여기 아주 재밌게 표현이 되어 있습니다. The end of days. New Testament prophecy suggests that as a final apocalypse approaches, many devout Christians may suddenly disappear in an extraordinary event known as the rapture. In the blink of an eye, millions gone. Cars could hurtle out of control with no one behind the wheel. An airliner on final approach might suddenly have no pilot. Chaos. But this unsettling event is only the beginning of what some say will be the most turbulent period in human history. Prophecies within the New Testament predict a period of extraordinary tribulation, 7 years of mounting calamities climaxing with the end of days. They foretell unprecedented suffering and great cataclysms that may wipe out mankind. It'll be worse than any natural disaster we've ever heard of because it'll affect everybody all around the globe. But before this time of great suffering begins, according to some interpreters, the Bible points to the rapture. They claim that this event promises to transform believers into spirit bodies who will suddenly and literally be taken up in the air, escaping the pain and sorrow to come. It suggests disaster for those who remain.
By its nature, the prophecy of the rapture defies rational analysis. The rapture would be a supernatural event, a miracle orchestrated by a supreme being, and as such is strictly a matter of faith. We examine whether cultures other than Christianity have similar prophecies of salvation and what the real-world consequences of such an event would be for those left behind. We'll begin by exploring what the rapture is and when people think it will take place. There are controversial interpretations and cross-cultural references in any study of the rapture, a study that begins with the Bible. According to many biblical interpreters, several prophets in both the Old and New Testaments foretell of the rapture. They believe the Apostle Paul promised this miracle to early Christians in approximately 53 AD. We who are still alive will be caught up together with them in the clouds to meet the Lord in the air, and so we will be with the Lord forever. Paul talks about people being gathered up, and gathered up in the Greek means to be snatched, grabbed suddenly, and it's translated into the Latin as rapturo, where we get the word rapture. We shall not all die, he said, but we shall all be changed in a moment, in the twinkling of an eye. From these brief biblical allusions comes the current concept of people being lit. 아, 여기 이, 그림이 참 잘 그려졌어요. 도로시 스폴딩이라는 미국 화가인데 목사님 사모님이에요. 그래서 이분들은 나무 십자가를 만들어서 어깨에 메고 전도를 하시는 그런 분들인데, 그 사모님이 그린 그림이 여기에 예수님 지상 재림하시는 거하고 두 가지가 있는데, 우리 요 그림을 보면은 예수님께서 이제 공중에서 내려오셔가지고 공중 강림하셨어요. 그리고 신부가 여기 올라가는데 신부는 성경에 보면 하나로 되어 있습니다. 요게 한 사람 한 사람이 모여져가 드레스가 되고 머리가 되고 손이 되고, 그래서 예수님께서 오른손을 내밀으셔가지고 신부를 맞이하는 모습이 있고, 저 왼손에 지금 한 단의 이삭을 지금 가지고 계시는 것을 봅니다. 지금 첫 열매가 이제 성경에 나오는데, 이삭 한 단을 먼저 제사장에게 줘서 제사장이 그 사람의 이름으로 하나님께 드리는 그것이 이제 성경에 여기 지금 나오게 되는데요. 첫 열매예요. 그리고 그 다음에 이제 전체적인 추수를 하게 되는 것이 성경적이에요. 근데 휴거는 뭐냐면 바로 첫 열매예요. 여기서 얘기하는, 그래서 신부 휴거, 이것은 바로 이제 첫 열매를 예수님께서 하나님께 바치는 그 의미로 지금 왼손에 지금 한 단을 하나님께 바칠 한 단과 오른손의 신부를 하나님께 소개할 그런 의미로 지금 아주 그림을 참 잘 그렸는데요. 그래서 이것을 볼 때에 그냥 휴거는 그냥 구원이 아니에요. 이거는 특별한 구원이거든요. 그 다음에 신부들이 이제 휴거돼서 올라간 다음에 이 땅에는 모두가 한꺼번에 추수를 하는데, 그때는 반드시 죽어야 된다는 거예요. 666을 거부하고 죽어야 돼요. 그 외에 페트라로 수모가 들어가는데 그것은 참으로 힘드는 일이고, 어쨌든 전체적으로는 666을 거부하고 순교당하지 않으면 구원받을 길이 전혀 없다는 거. 아무리 예수를 믿어도 이 자체가 예수님의 마지막 이게 시험이에요. 그래서 예수님의 말씀을 믿느냐, 믿는 것이 어디까지냐, 지금 내가 믿는다 그래도 예수님이 말씀하신 이 666을 거부하지 않고 받아들이면 예수님 말씀을 다 안 믿은 거예요. 그게 안 믿은 거예요. 예수 아무리 믿어도 그거는 지옥밖에 갈 수가 없다. 지금은 휴거가 일어날 긴박한 때다.
자, 여기 보면은 주께서 호령과 천사장의 소리와 하나님의 나팔로 치니 하늘로 쫓아 강림하시리니 그렇게 돼 있는데, 많은 분들이 이렇게 얘기해요. 맨 밑에 감 읽어봅시다. 시작. 일곱째 천사가 나팔을 불며 하늘이 큰 음성에 나서 가로되 세상 나라에서 우리 주와 그 그리스도의 나라가 되어 그가 세세토록 왕노로다 하시더라. 네, 일곱째 나팔이 불려질 때에 휴거가 일어난다. 이렇게 얘기하는 분들이 굉장히 많아요. 그러니까 환란 중간에 휴거가 일어난다. 이렇게 지금 되는 거예요. 요한계시록에는 지금 휴거에 대한 내용이 없습니다. 없는데 지금 굳이 여기를 얘기하는데, 우리가 성경을 자세히 봐야 될 것은 휴거는 세 가지 일이 동시에 일어나는 겁니다. 첫 번째 뭐예요? 주께서 호령과 예수님께서 호령하시는 거예요. 첫 번째, 이것이 내 신부야 올라오라고 그러시는 호령일지 뭔지는 모르는데 첫 번째로 예수님의 호령이 있는 겁니다. 그 다음에 두 번째는 천사장의 소리가 있어요. 이것은 뭐 우리의 이름을 부르는지 그거는 모르겠는데, 두 번째 마지막에 하나님의 나팔이에요. 요한계시록은 다 천사가 부는 거지 하나님의 나팔은 없어요. 휴거는 하나님의 나팔이 불러질 때 변화돼서 올라가는 거예요. 요거를 우리 명확하게 알아야 됩니다. 이걸 잘 몰라가 헷갈리니까, 일곱째 나팔 불 때 휴거가 된다. 거기 분위기를 보면은 꼭 휴거되는 것 같은 분위기가 있긴 있어요. 근데 아니에요. 하나님의 나팔로 우리는 휴거가 된다. 그래서 환난 전 휴거가 성경적이다. 아, 여기 한번 읽어봅시다. 시작. 이날은 온 지구상에 거하는 모든 사람에게 이 말이라. 그러므로 너희는 장차 올 이 모든 일을 능히 피하고 인자 앞에 서도록 항상 기도하며 깨어 있으라 하시니라. 예, 여기에서 지구상에 임하는 이 모든 것들 능히 피하고 인자 앞에 서는 방법은 항상 기도하며 깨어 있는 거예요. 기도를 24시간 한다고 되는 게 아니에요. 어떤 목사님은 하루에 10시간 기도하신다고 그러는 분이 엉뚱한 소리 하고 있어요. 지금 큰 교회 목사님인데, 기도를 24시간 한다고 되는 것이 아니고 깨어 있어야 되는 거예요. 깨어서 기도합니다. 그래서 깨어 있는 거는 뭐냐? 시대를 분별해야 돼. 이 시대에 일어날 일이 무엇이며 우리가 어떻게 대처를 해야 될 것인가 하는 것이 깨어 있는 겁니다. 밑에 거 읽어보겠어요. 시작. 내가 나의 인내의 말씀을 지켰은즉 나도 너를 지켜 시험의 시간을 면하게 하리니 이것은 곧 앞으로 온 세계에 임하여 땅에 가는 자들에게 시험하는 시간이라. 예, 여기에서는 인내의 말씀을 지켰다고 그랬어요. 지금 참 이상하잖아요. 재림망 얘기하고 예수님을 기다린다, 뭐 신부 이렇게 하면 이상한 눈으로 보잖아요. 우리는 이런 것들을 다 이기고 우리에게 약속으로 주신 이런 말씀들을 인내로 지킬 때에 시험의 시간을 면하게 해준다. 성경은 분명하게 말씀을 하고 있습니다. 그래서 믿음대로 되는 거예요. 환난 전 휴거의 모형은 목사님께서도 많이 말씀하시는데 여러분 다 아시잖아요. 한번 읽어봅시다. 에녹 시작. 에녹이 하나님과 동행하더니 하나님이 그를 데려가심으로 세상에 있지 아니하였더라. 노아, 여호와께서 노아에게 이르시되 너와 내 온 집은 방주로 들어가라. 내가 이 세대에 내 앞에서 의로움을 내가 보았음이니라. 7일 후에 홍수가 땅에 덮지. 예, 그 다음에 롯 시작. 그리고 속 도망하라. 내가 거기 이르기까지는 내가 아무 일도 행할 수 없노라 하였더라. 그러므로 이 성 이름을 소알이라 불렀더라. 예, 어떤 분은 노아가 환난 중에 구원을 받았다 얘기합니다. 환난 중에 노아가 구원 받았다. 물에 빠졌어야 돼요. 빠져가지고 빠진 사람을 건져냈어야 환난 중에 구원 받은 거예요. 근데 홍수가 나기 7일 전에, 7일이에요. 일주일 전에 하나님께서 들어가라고 그러셨어요. 전혀 환난하고 관계가 없습니다. 롯도 마찬가지고요. 됩니다. 여기 보면은 이 동네에서 너희를 핍박하거든 저 동네로 피하라. 내가 진실로 너희에게 이르노니 이스라엘의 모든 동네를 다 다니지 못하여서 인자가 오리라. 제자들이 이스라엘을 땅을 다니는 목적은 단 한 가지. 예수 그리스도의 복음을 전하는 거죠. 그죠? 복음을 전하는데 너희들이 이스라엘 동네를 다 다니기 전에 내가 오리라.
휴거, 공중 강림하시겠다는 거예요. 근데 요거는 지금 안 보고 밑에 거를 지금 하는 거예요. 한번 읽어볼까요? 시작. 천국 복음이 모든 민족에게 증거되기 위하여 온 세상에 전파되리니 그제야 끝이 오리라. 아, 요걸 계속 고집하거든요. 이거는 지상재림을 얘기하는 거. 우리는 분명히 이것을 알아야 됩니다. 지금 프리메이션, 신세계 질서, 뉴월드 오더는 다시 제2 바벨탑을 쌓고 있는 것을 볼 수가 있습니다. 프리메이션에 대해서 너무나도 많은 게 있는데 그냥 간단하게만 얘기하면은 세상은 하나님의 뜻과 사탄의 괴력으로 움직여가고 있습니다. 이거는 우리 알죠? 하나님께서 정하신 대로 사탄이 괴력으로 사람들을 지옥으로 끌고 가는 이것이 우리는 이것을 알아야 됩니다. 그런데 신세계 질서 이들 뒤에서는 프리메이션 그 뒤에는 사탄이 그들을 조정하는 어마어마한 단체 단체가 있습니다. 오늘은 많은 얘기는 못하는데 프리메이션 빌딩입니다. 조지 와싱턴 기념관이라고 그러는데 조지 와싱턴에 의해서 만들어졌기 때문에 그렇습니다. 여기서 컴퍼스는 남성 태양신을 의미하고 직각자는 여성 이시스를 상징합니다. 여기 가운데 보면은 여기 지금 컴퍼스와 직각자가 있고 G가 있는데 이것은 히브리어로 기멜이라는 건데 이건 하나로 모으는 바벨탑 뉴월드 워드를 얘기하는 겁니다. 지금 이렇게 있고요. 프리메이션 의식하는 건데 어마어마한 단체입니다. 하나님 아래 한 가족. 그래서 구원은 참으로 좋습니다. 이라는 구호 아래 신세계 질서는 세계를 하나의 국가로 통합시키고 유엔이 집권부가 되어 정치, 종교, 경제를 단일화시키는 것이 목표다. 이렇게 얘기를 했습니다. 이분도 유럽연합의 초대 대통령이 세계가 직면하고 있는 위기를 해결하는 유일한 방법은 신세계 정부를 세우는 것이라 이렇게 얘기를 했어요. 존 콜만 박사, 이는 영국 정보부 출신입니다. 영국 정보부도 프리메이션 소속이에요. 그래서 이분은 프리메이션에 대해서 굉장히 많이 알아요. 그래서 책을 많이 썼어요. 프리메이션에 대한 모든 것이라는 책에서 프리메이션은 사탄 숭배의 기초로 한 반기독교적이며 적 그리스도의 무대를 만드는 단체다. 그러나 회원들은 대부분 모르고 있다. 삼도까지는 도덕적이고 평화적이다. 이렇게 지금. 사탄은 경제를 통해서 세계를 장악할 모든 준비를 마쳤다. 세계를 장악하고 있는 중요한 은행, 다국적 기업은 대부분 그들의 소유다. 엄청난 경제력과 정치력으로 지금 세계를 장악을 하고 있습니다. 세계 정부를 만들기 위해서는 또 경제를 장악해야 되니까 지금 WTO, IMF, FDA 이것들이 다 그들이 가지고 있는데 지금 지난번에 우리 미국하고 FDA 됐고 중국하고도 하려고 그러고 많이 했죠. 근데 이것을 뭐냐면은 이 담을 헐어버리는 거예요. 관세를 없애버리고 세계를 하나로 만드는 작업을 하고 있는 거예요. 그래서 하는 겁니다. 그리고 IMF를 통해 가지고 나라를 어렵게 만드는 거예요. 지금 자꾸 어렵게 만들어 가지고 거기에 이제 돈을 빌려주고 그다음에 이자를 못 갚게 하고 점점 더 부채가 많아지게 해가지고 모든 나라를 코를 끼는 겁니다. 그 작업을 하고 있는 것을 우리 눈으로 볼 수가 있습니다. 이 모든 것은 칩으로 가능하다 하는 것을 말할 수가 있는 겁니다. 우리가 한번 읽어볼까요? 시작. 제가 모든 자, 곧 작은 자나 큰 자나 부자나 빈궁한 자나 자유한 자나 종들로 그 오른손이나 이마에 표를 가진 자 누구든지 이 표를 가진 자 외에는 매매를 못하게 하니 이 표는 짐승의 이름이나 그 이름의 수라. 제가 여기 있으니 총명 있는 자는 그 수를 세워보라. 그 수는 사람의 수니 666이니라. 예, 우리 명확하게 알아야 됩니다. 기독교를 말살시키려는 음모. 영국 빌드버그 뉴스에서 세계를 하나로 통합시키기 위해서는 반드시 기독교를 말살시켜야 된다 이렇게 하고 있습니다. 1982년 유엔 인권선언문 기독교에만 구원이 있다는 것은 타종교에 대한 인권침해다. 지금 인권침해가 굉장하죠. 그래서 2011년 10월 학생 인권조례안
예, 우리나라도 이렇게 되었어요. 지금 동성연애에 대해서 얘기하면 안 돼요. 우리나라 지금 그렇게 되었습니다. 신세계 정부는 유엔으로부터 목회자들이 임명장을 받게 한다. 앞으로 지금 목회자들이 유엔에서 이제 목회 임명장을 주는 거예요. 뉴 아메리카는 1997년 특별기구를 통해 12페이지에서 신세계 질서 정책의 비밀을 밝혔는데 교회 지도자는 유엔 헌장에 충실할 것을 맹세하고 신세계 종교 질서 정책에 따라야 된다. 성도들에게 짐승의 표를 받도록 강요하며 성경을 가르치지 못하고 유엔 헌장에 명시된 지구정부 통치자의 강령만을 가르쳐야 된다. 이렇게 지금 이미 정해졌습니다. 성경을 몰수하고 신경을 사용할 것이다. 앞으로 종교를 통합시키는 일에 걸림돌이 되는 성경을 몰수하고 대신 세계정부 통치자의 강령으로 대치시키는데 이것이 신경이라 한다. 이렇게. 유엔은 유엔 길을 보면 6이에요. 666이에요. 유엔은 프리메이션이 세계를 하나로 만들기 위해서 만든 기구예요. 그래서 록펠러 또 저기 로왕 저 교황청 이쪽에서 주도해 가지고 하게 되는 것을 볼 수 있습니다. 우리 로아법이라고 있는데 크리스천들을 못 빼 죽이는 법이 이미 미국에서는 통과되었습니다. 그건 뭐냐면 그 법에 관한 얘기입니다. 법은 이미 준비되어 있다라는 이런 겁니다. 한번 우리가 지금 현재 상황이 이 뉴 월드 오더를 주장하는 사람들이 어떻게 크리스천들을 죽이려고 작정하고 들어오고 있는가 하는 거에 대한 그들이 재정비하고 있는 법들을 우리가 같이 살펴보기를 원합니다. 이건 어디 가서 받아온 거냐면 그 라이브러리 콩그레스, 그러니까 미국 국회 도서관에서 받아온 겁니다. 그래서 이거는 뭐 지금 현재 있는 법이에요. 그래서 빌 데니마이어라는 그 사람이 있는데 이 사람은 국회의원입니다. 그 하원에서 14년간 일을 한 사람이고요. 국회의원으로 있었던 사람이고 캘리포니아 쪽에서 5년간 있었던 사람입니다. 이 사람이 얘기하기를 뭐라고 얘기하냐면 1991년 1월 31일 1991년 1월 31일 이상한 법이 하나 통과됐다는 겁니다. 그 이상한 법이 뭐냐면 1991년 3월 26일을 교육의 날, 미국의 교육의 날로 선언하는 법이 통과됐습니다. 뭐 그럴 수 있죠. 1991년 3월 26일은 미국의 교육의 날이다라는 걸 선언하는 법인데 문제는 뭐냐면 거기에 그 법에 살짝 이상한 게 하나 붙어 들어갔다는 겁니다. 그게 뭐냐면 거기 뭐라고 되어 있냐면 모든 미국 사람들은 No Aid Law를 준수해야 된다. 이런 법이 하나 통과됐어요. 노아의 법. 여러분들 구약시대에 노아 있죠? 그 노아의 법을 아메리칸 피플들이, 미국 사람들이 지켜야 된다. 이렇게 그런 법을 하나 통과시켰어요. 그리고 그 노아의 법은 굉장히 그 법 조문 뒤에다가 살짝 붙여가지고 통과시켰습니다. 오케이? 그러면 노아의 법이 뭡니까? 노아라는 사람은 구약의 사람이고 노아의 법은 구약 시대의 법인데 성경에 사실 노아의 법이라는 건 없습니다. 그럼 노아의 법은 누가 만든 거냐면 유대인들이 만든 거예요. 유대인들이 만들었는데 노아의 법에 의하면 어떻게 되냐면 크리스천들은 예수님을 예배하는 크리스천들은 우상 숭배자다 이렇게 돼 있고 그리고 그들은 목을 베서 죽여야 된다 이렇게 돼 있습니다. 그게 노아의 그 법을 해석하는 사람들의 입장이에요. 유대인들이 당연히 예수 믿는 사람들은 유대인들 입장에서는 우상 숭배하는 자들이고요. 그 자들은 목을 베서 죽여야 되는 겁니다. 그래서 여기 보면 결국 그 얘기입니다. 일곱 가지 노아이드 로를 지켜야 된다. 뭐 그런 얘기거든요. 우리가 윤리적인 가치관을 뭐 지키기 위해서 교육상 뭐 이런 얘기를 하면서 아름다운 얘기를 하면서 결국 노아이드 일곱 가지 노아이드 로를 노아의 법을 지켜야 된다라고 법이 통과가 됐어요. 그러면
뭐 보면 노아이들 롤을 봅시다. 위키피디아에서 노아이들을 보면 노아이들의 일곱 가지 법이 있습니다. 너는 우상 숭배하지 말라, 살인하지 말라, 도적질하지 말라, 간음하지 말라, 그리고 신성 모독하지 말라 이렇게 돼 있습니다. 그죠? 뭐 여러 가지 일곱 가지 있는데 너는 하나님의 이름을 모독하지 말라 이렇게 돼 있습니다. 저촉이 되는 게 바로 여기 다섯 번째 조항이에요. 그래서 보면은 이게 탈무드에서 나오는 얘기입니다. 노아이들로라는 게 탈무드에서 나오는 거예요. 근데 거기 랍비가 뭐라고 얘기하냐면 이렇게 우상 숭배하고 노아이들로를 지키지 않는 사람은 그 사람들은 목을 베서 죽여야 된다 이렇게 되어 있어요. 그러니까 미국법에 이게 노아이들로를 지켜야 된다고 얘기했는데 노아이들로가 뭔지 미국법에 설명이 안 돼 있어요. 그거를 보려면 탈무드로 가야 된다는 겁니다. 탈무드에서 그 가보면 탈무드에서 이런 이런 조항들이 있는데 그걸 랍비가 어떻게 해석했냐면 우상 숭배하는 놈들은 목을 베서 죽여야 된다 이렇게 돼 있는 거예요. 이상한 법이 통과됐어요. 그래서 왜냐하면 그 노아의 아들들에 대해서 그 데스 페널티 그 사형 선고는 반드시 목을 베서만 죽여야 되기 때문이다 이렇게 돼 있습니다. 너무 이상하죠? 반드시 목을 베서 죽여야 된다. 그래서 여러분들 성경에 보면 계시록의 마지막에 보면 휴거되지 못하고 이 땅에서 이렇게 이제 끝까지 인내로서 견디면서 짐승의 표를 받지 않고 있는 사람들이 이제 죽어서 이제 하늘나라에 간 사람들이 보이는데 그 사람들이 어떻게 됐습니까? 목베임을 받은 자들이라고 돼 있습니다. 거기 그렇게 나와 있어요. 그러니까 사실 목베임을 받은 자들이 뭐 그전에도 조금은 있었지만 대량으로 발생하지 않았거든요. 마지막 시대 때 3년 반 동안 휴거되지 못하고 이 땅에 남아있는 사람들은 목베임을 받을 겁니다. 그게 성경의 예언이죠. 네, 거기까지만 하겠습니다. 시간이 없어. 미 독립운동가였던 패트릭 헨리는 말했다. 지금 미국은 기독교 정신을 잃고 기독교가 타 종교보다 더 박해받는 현상이 일어나고 있다. 일부 미국 공립학교에서는 이슬람 관련 수업을 정규 과정에 받아들이면서도 성경 공부나 기독 클럽의 활동은 엄격히 제한하거나 아예 허용하지 않고 있다. 지난해 말 캘리포니아에서는 집에서 진행한 성경 공부를 이웃이 신고해 벌금을 물게 한 경우도 있다. 크리스천 투데이 2012년 7월 5일 주택법 위반이라는 겁니다. 예. 여기도 공공장소에서 성경을 읽다가 체포되어 가는 겁니다. 지금 캘리포니아 경찰인데요. 지금 내용은 이렇게 되어 있습니다. 이슬람 최고 지도자 압둘 아지즈 빈 압둘라는 아라비아 반도의 모든 교회 건물을 붕괴시키라는 명령을 내렸다. 이렇게 지금. 예, 환란 때의 증오범죄법이라는 게 있습니다. 기독교를 말살시키려는 이게 또 그렇죠. 그 다음에는 이제 그 미국이 통과한 법 중에 증오범죄법이라고 있습니다. 헤이트 크라임 로우라고 하는 게 있습니다. 이건 뭐냐면 상대방에게 육체적으로나 정신적으로 해를 끼치면 안 된다 이런 얘기입니다. 근데 그 뭐가 해를 끼치는 거냐? 너 그 동성연애자이기 때문에 안 된다라고 얘기하면 그게 헤이트 크라임입니다. 그 사람을 증오한 거라는 거예요. 이해 갔습니까? 그래서 크리스천들이 성경에 나와 있는 대로 동성애는 안 된다라고 얘기하면 법에 의해서 처단받게 돼 있습니다. 여기 보면 뉴스죠. 2009년도 10월 24일 날 Christians on High Alert over Hate Crime Passage. 그러니까 이 증오범죄법이 통과됨으로 크리스천들이 지금 난리가 났다 뭐 이런 얘기입니다. 경각심을 발동시켜라 이런 얘기거든요. 지금 그 헤이트 크라임이 통과돼가지고 상원에서 그래서 오바마가 사인하면 된다 이렇게 됐습니다. 그래서 통과됐습니다. 통과돼서 이제 미국에서는 어떤 사람도 동성애가 잘못됐다고 얘기할 수 없습니다. 잘못됐다고 얘기하는 순간 그는 잡혀 들어가게 돼 있어요.
그래서 실제로 그 사건이 일어났습니다. 여기 보면 뉴스입니다. So-called anti-discrimination laws, which coerce people to violate their consciences on moral issues, are bad enough. But even worse is the next step, where some want to establish federal hate crime laws. 네, 여기 hate crime에 대해서 얘기를 하고 있죠. Media Research Center's Bob Knight explains. The end game for the gay rights activists, and I've said this before, is the criminalization of Christianity. Because if you say that traditional morality, biblical morality, is now a form of hate and bigotry, and it's akin to racism, and then you bring the full weight of the civil rights laws and the power of government to go after it, you have criminalized basic Christian moral doctrine. 그러니까 결국 이 사람 하는 얘기는 뭐냐면 전통적으로 믿고 오던 크리스천니티의 그 가치관이 있지 않습니까? 죄에 대해서 얘기하고 성경이 말하는 대로 그런 것은 잘못됐다고 얘기하는 것에 대해서 제동을 걸었다는 겁니다, 이 법이. 그래서 더 이상 그런 얘기를 할 수가 없는 사회가 됐다, 이런 얘기를 이 사람이 하고 있는 겁니다. President of the Family Research Council, Tony Perkins, believes the laws limiting the expression of Christian beliefs have dangerous ramifications. 그러니까 이 사람도 결국 크리스천들이 자기가 믿고 있는 말을 얘기하지 못하도록 막아버렸다, 이 법이 그렇게 얘기를 하고 있습니다. It's about promoting a radical agenda. And this is what the American people, and particularly the church, must know, is that this is a step which will lead us to hate speech, which will ultimately silence the churches in this. 네. 피마 캠프라고 지금 미국에서 600여 개의 이 수용 시설을 만들었어요. 그래서 앞으로 이제 이런 일이 일어나면 거기다가 이제 가두고 관리하겠다. 지금 사람은 없답니다. 지금 했어요. 애국법은 미국 연방법 위에 있다. 지금 여기 9.11 테러 이후에 또 이런 것들이 지금 일어나고 있습니다. 군부대에 단두대를 설치하고 크리스천을 목 자르는 연습을 하는 그런 내용인데 사람들이 이렇게 군인들을 만나서 인터뷰를 하고 실제로 그 군인들이 이란 군인들을 이렇게 만나서 인터뷰하면서 밝혀낸 사실인데 그게 뭐냐면 현대의 단두대가 왜 미국의 군대 안에 설치됐는가라고 사람들이 얘기합니다. 그러니까 군인들이 단두대를 엄청나게 군대 안에 설치를 했다는 거예요, 이미. 지금 길로틴이 이게 단두대거든요. 단두대가 미군 부대 안에 설치됐고 그거를 설치한 군인들과 만나서 내가 인터뷰했다. 이런 얘기들이 떠돌아다니고 있습니다. 그리고 얘도 마찬가지예요. 누구든지 예수 그리스도를 예배하는 사람은 단두대에서 잘릴 거다. 이런 얘기를 써 있습니다. 뭐 이거는 뭐 인도네시아인가요? 어딘가요? 인도네시아에서 그 테러리스트들이 크리스천들을 단두대로 잘랐다는 얘기가 나와 있는 거고요. 뭐 이것도 뭐 그런 얘기고요. Fort Lewis is where many modern guillotines have been stored for a long time for use in martial law. I teased him at first and told him I knew all about the modern guillotines in Fort Lewis. He was shocked. He said, "How did you know? This is highly classified information." I told him that the U.S. military was not telling the young men like him, but these guillotines will be used on Americans and Christians in the future under martial law to behead all New World Order resistors. The longer he listened, the angrier he got. Using a few choice expletives, he said, "They never told us this would be used on Americans under martial law to get rid of all Christians and New World Order resistors. We thought they would be used in Iraq or something." He then asked me to tell him more and more. Finally, so angry at how they were being deceived and brainwashed, he was authorized as an army ranger with highest security clearance and much specialist training to march me outside the bus and shoot to kill for knowing this classified information, or he could have called the nearest military base and had vehicles come to arrest me immediately and take me away for interrogation and termination. That is how classified my inside investigating and information real is. Yesterday when I called him, he had 장례식 플라스틱 관 네, 12만 5천 개가 준비된 곳을 조금만 보겠습니다.
Okay, we're here in Madison, Georgia, looking for the famous FEMA coffins, CDC FEMA coffins. As you can see, they're stacked up everywhere. Come off my windshield wipers. There's this private property. Drive along here, show you how long these actually go. Set the pile up about 15 high each. I don't see any lids. Pretty amazing. Real just to how large and how many of these there are. Right. 있는 거 보셨죠? 조금만 보겠습니다. 그 다음에 미국은 국제 질서, 뉴월드 오더를 추구한다. 네, 미국은 이미 프리메이션에서 그들을 잠식했기 때문에 그들이 하는 대로 이제 따라간다는 얘기예요. 지금 이런 건데 이거 잠깐 보겠습니다. 그다음에는 이제 그 미국 2010년 5월 달에 미국의 그 내셔널 시큐리티 스트라티지 문서입니다. 미국 그 뭐라고 그럴까요? 안전 정책 뭐 이런 거 보고서입니다. 근데 이 보면 뭐 별건 아닌데 그 우리가 굉장히 그 빨리 변화되는 세계에 살고 있다 이렇게 얘기하고 있고요. 그 다음에 여기 본문에 보면 어떤 말이냐면 International Order That We Seek, 우리가 추구하는 국제 질서라는 말이 있습니다. 우리가 추구하는, 미국 정부가 추구하는 국제 질서, 그게 뭡니까? 그게 바로 New World Order죠. 그래서 이 사람들이 말을 이렇게 이렇게 바꾸면서 자기네들이 하고 싶은 일들을 하고 있는 거예요. 그래서 아메리카가, 바로 미국이 세계화에 앞장서서 나가야 된다 이렇게 하고 있습니다. 그러니까 미국은 아주, 미국 정부는 분명하게 뉴 월드 오더를 앞장서서 나가고자 하는 의지가 분명하다 이런 얘기죠. 그 다음에 나토하고 유엔 이런 것들이 이건 무슨 얘기죠? 그리고 월드뱅크, IMF 이런 것들과 협력해가지고 이런 질서를 세우겠다는 의지를 표명하는 겁니다. 그죠? 뭐 다 있죠. 월드뱅크, IMF, 나토, UN. 그리고 그 다음에 뭐냐면 여기에 반대하는 국가들이 있지 않습니까? 반대하는 국가들은 자기네들 코스를 바꿀 수 있는 기회를 준다. 에? 주겠다. 그런데 만약에 말 안 들으면 가만두지 않겠다. 뭐 그런 얘기입니다, 이게. 네, 그래서 아주 위협을 하면서 뭐 채찍질을 하면서 당근을 주면서 이렇게 가고 있는 겁니다. 그리고 이건 무슨 얘기냐면 이 각 사람의 정보를 그 볼 수 있는 액세스, 뭐랄까, 정보를 들여다 볼 수 있는 그런 테크놀로지를 자꾸 기술을 발전시키자. 결국 이건 다른 말로 해석하면 여기다가 표 찍는 거 관계되는 얘기들이죠. 어떤 사람의 정보를 쉽게 제어하고 거기에 들어가서 볼 수 있고 하는 기술들을 계속 발전시켜야 된다. 이런 의지를 표명한 겁니다. 뭐 그런 얘기고요. 그 다음에 다큐멘트는 뭐냐면 미국 방위국에서 US Department of Homeland Security에서 극단주의자라는 거를 그 목록을 만들었어요. 왜냐하면 자꾸 테러가 발생하니까 이런 사람들은 요주의해서 살펴봐야 된다. 이 사람들이 이런 카테고리에 속하면 이 사람들은 좀 주위에서 더 물어보고 혹시 필요하면 체포하고 이런 데 쓰도록 극단주의자들이 어떤 자인가 하고 목록을 만들었어요. 거기 보면 크리스천들이 극단주의자로 이제 정의가 되어 있습니다. 크리스천들이 뭐로 되어 있냐면 그 주위시가 아니고 유대인이 아니고 백인이고 그리고 자기가 하나님의 선택된 백성이라고 믿고 그리고 이스라엘의 열두 지파의 진정한 자손이라고 믿는 사람이 극단주의자다 이렇게 얘기를 하고 있습니다. 그리고 그 다음에 세계가 지금 말세다,
성경의 계시에 의하면 지금 세계가 말세다라고 믿는 사람이 바로 극단주의자다 이렇게 얘기를 하고 있습니다. 우리는 다행히 화이트 피플이 아니기 때문에 극단주의자 목록에 안 들어갈 수도 있지만 하여튼 미국 정부가 이 그리스도인들 특히 말세라고 생각하는 그리스도인들을 극단주의자로 정의를 했습니다. 네. 지금 미국에서 일어나고 있는 일들은 우리에게도 닥쳐오고 있다. 그것을 어떻게 해서 가능한가? 지금 이게 2008년도 통계인데요. 우리나라 기업, 국민은행 같으면 85%가 외국 자본이라는 거예요. 외환은행이 74%, 하나은행이 81%, 이렇게 해가지고, 뭐, 거의 좀 큰 기업은 외국 자본이 다 들어가 있는 거예요. 그래서, 2008년도에 약 3천억 불, 를 이자로 지금 낸 걸로 지금 추정을 됩니다. 지금 2011년에 420조 2천억이 지금 외국의 빚이에요. 근데 이것은 갈수록 늘거든요. 내는데 지금 개인은 정부에 계속 빚을 지죠. 우리 아파트 담보대출 받은 분들은 지금 아파트 값이 계속 떨어지잖아요. 미국도 그렇게 되고 지금 그렇게 되는 거예요. 그래서 다 뺏기는 거예요. 미국 지금 그래서 텐트족이 나오고 월가 시위도 하고 그렇게 되는데 그 소용없어요. 이들의 정책에 지금 계속 말려 들어가고 있는 겁니다. 그래서 만약 우리나라가 말을 안 들으면은 돈을 빼버리면 되는 거예요. 빼면은 나라가 하루아침에 국가 부도가 나버리는 거예요. 누가 부도 내려고 그러겠어요? 그러니까 시키는 대로 안 할 수가 없다. 그래서 이런 모든 법들을 우리나라도 일본도 뭐 할 것 없이 다 그렇게 된다 하는 것을 말합니다. 시원의정서 제3장에 보면은 우리는 경제력으로 세계를 장악한다. 지금 유태인들의 시원의정서는 그들이 만든 거예요. 우리 성경 보면은 밑에 한번 읽어봅시다. 시작. 네, 빚지면은 종이 되는 거예요. 종교통합. 지금 이렇게 막 일어나고 있어요. 너의 푸른 가슴 속에 십자가의 흔적이 있다면 주위에 이제 일어나 너의 믿음 죽게 보이라. 너의 뛰는 가슴 속에 하늘의 하고 있다면 그 나라 그 영광 위에 Dr. Anatan Rambachan Hindu. 바짝 땅에 기타 부른 바짝 땅에 기타 부른 Digale Mahinda, Buddhist. 너 only were they welcomed, but they even took an active part in the proceedings. Religious unity is especially important since it enables to establish a peaceful world. Of their ancient cultures, paganism, blasphemies, heathens. But when churches in the North and West appropriate the consumerism, militarism, and paternalism of our cultures, we speak of And ideology. Yet, the Orthodox ecumenists still remain organic members of a pan-heretical Protestant organization. We have been listening
and they are the objects of the aggressive challenges of the third world theology of Dr. Chung, who does not hesitate to declare, Buddhism and shamanism are my mother, and my father is Christianity. Yes, we are dangerous, but in that danger, there is a work of the Holy Spirit. Such, unfortunately, is the fall of the Protestants, a fall in which the Orthodox are taking part. Thank you, Dr. Chung. Meanwhile, the Orthodox ecumenists have drawn예, 조금만 봤습니다. 제2의 바벨탑을 지금 건설하는데 여기에 이 베리칩이 중요한 역할을 하게 되는 거죠. 자, 위에 한번 읽어봅시다. 시작. 너희에게로 오니 속히 그 원한을 풀어주시리라. 예. 마지막 때에 필요한 믿음 없다는 거예요. 시온의정서 14장을 보면은 세계 정부는 유대교만 허용하고 기독교는 말살하라 이런 내용이 거기 있습니다. 읽어봅시다. 시작. 예, 이제 우리는 정신을 바짝 차리지 않으면은 안 될 그런 때에 와 있습니다. 이런 일들을 피한다고 안 닥치는 일이 아니다. 무시한다고 지나가는 일도 아니다. 두려워한다고 해결되는 일도 아니다. 하나님의 뜻과 사탄의 괴략을 바로 알고 대처하면 능히 피할 수 있다. 이제 영광의 막차가 달려오고 있다. 이 차를 놓치면 흑암의 세력이 우리를 덮칠 것이다. 이 영광의 막차가 뭐예요? 휴거. 이거를 놓치면은 그 다음에는 환란에 들어가는 거예요. 다른 방법이 없어요. 우리는 슬기로운 다섯 처녀가 되도록 노력을 해야 됩니다. 자, 천천히 마음에 담으면서 읽어보겠어요. 시작. 나를 사랑하는 자들이 나의 사랑을 입으며 나를 간절히 찾는 자가 나를 만나리라. 아멘. 상대적이에요. 예수님만 짝사랑하게 만들면 안 되는 거죠. 신랑과 신부의 관계는 사랑과 순결과 참는 인내가 필요한 겁니다. 매 순간 사랑을 고백하고 매 순간 의의 세마포를 점검해서 빨고 끝까지 기다리는 우리의 믿음이 필요한 겁니다. 할렐루야! 아멘.